안녕하세요, 김반장입니다. 오늘의 현장은 대연동입니다. 에어컨 안 시원하다고 맨날 가스만 넣어달라는 고객님들 제발 멈춰보세요. 가스가 문제가 아니라 실외기 안에 이 은색 통이 터져 있어서 안 시원한 겁니다. 이름은 캐패시터. 실외기 모터 돌려주는 시동장치인데 일반 분들은 함부로 만지면 감전 위험 커요. 유튜브 보고 대충 셀프로 하다가 선 잘못 꽂으면 실외기 오작동 날 수 있으니 기사 부르세요. 딱 고장난 부품만 정직한 기사 만나면 여름철 큰돈 쓸 일 없는 겁니다. 자, 새 심장 달아줬으니 원래 색깔대로 선을 정확하게 꽂아줍니다. 착착 들어맞죠? 수술 끝났습니다. 이제 켜볼까요? 온도 재봅니다. 6도, 5도, 와, 3.9도. 시베리아 칼바람 바로 터져 나오죠? 올해 여름 쪄 죽기 싫으면 미리미리 점검 받으세요.